খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদে, বেলায়েতর থলি খুলা ফরেদ্দে এরি। থলির মোবারকত আত দিয়ে, গুরা মিক্কা উগ্গা খত্তি, খত্তি মানি বদানা, ন মাতর কা? খত্তি। খত্তি আঁরার উগ্গা খত্তি, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির খত্তি, উন আসমান জমিন ব্যবধান। ইবা বেলায়েত খত্তি। ধরো, ইবা লই যিয়ে। ইবা দিয়েরে আঁরা বেগ্গুন সারিত এরকম উজু, গুসুল বেক কাম অই যাইবো গই। মুরিদে হদুন কি হর? ইবা দি শুধু লাইনে বাজে এক বদনা লইত্তে অইবো। আনা সাগরত্তুন এক বদনা লইত্তে অইবো। যাইয়েরে গেইয়্যে। এন গিরে গির গিয়ে দে আঁর ফুতাইনে। উজু তো বানাইতে ন দিলে, আঁরার বড় হুজুরে হইয়্যে দে এক বদনা ফানি দিলে অইবো। জারগোয়ালর ভিতরে মাঝে মাঝে ভালা মানুষ থাকে তো। ধরো বেডা হদে ফিত্তরাজে চাই লইয়্যে না, মাত্তর উগ্গা খত্তি না। এক বদনা দি ফেলাছো না। ইবা দিয়েরে তো গোডা আনা সাগর ইছি ফেলাইবি তো হইতে না। তে হদে চাই লইয়্যে না ওডা, ফিত্তরাজে মাত্তর উগ্গা খত্তি গুরা মিক্কা। অলি আল্লার চোখ, বেলায়েতুন নজর ইন হত্তর চোখ। অবাজি, বদনা টদনা ধরিতে ন, তোঁয়ার আতে তুঁই এক বদনা লইয়েরে এনে এনে টানিবে ফইল্যের গো। আহা, সুবহানাল্লাহ হঅ না। টান ফইল্যে মারি গিয়ে দে। আজমিরেতে দয়াল খাজা কি খেলা খেলায় বলো, আজমিরেতে দয়াল খাজা আয়না সাগরের পানি ভরিল লোটায় বলো, আয়নার সাগরের পানি। উন শুধু মুসলমানে জানে তো ন, উন লাখুটি হিন্দু অলেও জানে ঘটনা এগুন। টান উগ্গা মারি গিয়ে দে বা, ইবা লই মাত্তর আই গিয়ে গই খাজা গরিবে নওয়াজর কাছে। দারোয়ান অলে বলে একজনে চেয়ারা একজনে চাই লইয়্যে। হদে ওডা, ফইরন মেশিন লাগাইলে তলাত অইলে এক্কানা বাজা থাকে। এইল্লা নাই দে। এ কি দিবি ক? ফিত্তরাজরে কি জোয়াব দিবি? হদে জোয়াব ইয়ান আইদ্দে ফরে। খোদায় আঁরারে সারাই দে, আঁরা যে বত্তান ন গল্লই। কারণ আঁরা ইবার দারোয়ান আছিলাম দে। যেডে ফোক জোক উদ্দো, কেঁড়া ব্যাঙ উদ্দো গলই। আঁরা যে বদনাম ন গল্লই, ইয়ান শুকুরিয়া আদায় গরি গরি শুধু দুঁরিবি দে। ইবার নাম খাজা গরিবে। আহা। দারোয়ান বেয়াগ্গুন আনা সাগর ছাড়ি ফিত্তরাজর কাছে যাইয়েরে ফোঁছি গিয়ে গই, "ও ফিত্তরাজ, নমস্কার।" ইতে হদে, "এগুন কি দরকার?" "তোরারে দিলাম দে, আনা সাগর সই দিবাল্লাই, নিশ্চয় দরবেশ খাজা মঈনুদ্দিন চিশতি ইবা গেইয়্যে গই। আঁই বুঝিত ফাইরগি।" হদে ইবা গেইয়্যে গই দে ন, ফানি গেইয়্যে গই দে। কি বেজার দে। তো ফানি গেল কেনে, মেশিন লাগাইল কেনে? হদে মেশিন ন লাগ, ফোড়া বদনা। আহা। খাজা গরিবে নওয়াজ, টেনশনি হনো খবর উডি গেলে মানুষত্তে আতিক্কে ফানির ফিফাসা লাগি যায়গই। হন, ন মাতর কা? টেনশনি খবর উনিলে কি লাগে? ফিফাসা লাগে, নইলে ফায়খানা ধরি যায়গই। বুঝছো হন নি? এক্কান না এক্কান অয়। ফিত্তরাজে হদে কিউন অলি, গলা ফুয়াই যাইবার টাইম অইয়্যে। ঘরত দুঁর দিয়ে দে হদে আতে আনলে এক গরা, গরাত্তুন এক গলস কি আন। দেখে দে গরার ইবা ইঁচ অইয়্যে ভাই। গরার গো কি অইয়্যে? ইঁচ অইয়্যে। এত্তর উগ্গা খাজা গরিবে নওয়াজ আইস্যে দে, ইয়ান এতদিন খবর ন অয়, সীমাবদ্ধ জাগাত আছিল। কিন্তু বিয়াদবি যেত্তে গরিগিয়ে, ফানি যেত্তে বন্ধ গরিগিয়ে, খানা যেত্তে বন্ধ গরিগিয়ে, খাজা গরিবে নওয়াজ হদে আঁই কিল্লাই আগাগোড়া বন্ধ ন গরিগুম না? গরুর দুধ বন্ধ গরি দিয়ে, নারিকলর ফানি বন্ধ গরি দিয়ে, কুশলর রস বন্ধ গরি দিয়ে, যত জাগার কুয়া আছে, ডোবা আছে, বিয়াগ্গুনর ফানি খালাস গরি দিয়ে। উচ্চস্বরে বলুন সুবহান। খাজা গরিবে নওয়াজ ডাক মাইল্লো, "ওবা, তোঁয়ারা আছো না?" হদে ওবা জান আছি, দাড়ি বাড়ি গেইয়্যে, মোছ বাড়ি গেইয়্যে, নখ বাড়ি গেইয়্যে। তোঁয়ারা কিল্লাই আইস্যো দে? হদে অনরে আলগাই লই যাইয়ে সইত্য কথা বার অই যার দে। এইসে হঅ না। হউগ্গা মানুষরে দুই চাইর হাঁক খাবাই দিলে আধা বোতল আন্তাজ উইবে এরি লাল ফানি, ফুরানা কথা বার অই যেত। এইসে ন মাতের। ঠিক বিলে হর। দে দিবে খাই না ফাটিয়ে না দে। উনাই তো হই ন ফারি। আঁই এনে যাচাই গরি চাইলাম দে এনে। এহন কি গইল্লো ভাই, ফুরানো কথা বারর না? বারর, বারর দে, আঁরারে অনরে ধরিয়েরে বর্ডার ফার গরি দিতো হইয়ে, কিন্তু আঁরা মনে গর্গি আঁরা 20 জন অনরে আলগাই লই যাইত গই ফারিগুম, এই 5000 বলি ন লাইগতো। তুই আলগাই লইবা না? হদ্দে হত্তুন আলগাই লইয়ুম, আঁর ঠ্যাং তো ছারি দিয়ে। এহন আঁরারে আলগার হনে? খাজা গরিবে নওয়াজ হদ্দে যে দীর্ঘ 40টা দিন তোঁয়ারারে তে বেলায়তর ভিতর ঢুকাই ফেলাইলাম, কিছু দেইক্কো না? হুজুর, কি দেইক্কো না? এই মহাভারতত্তুন ডুব মারগি দে, অনে কি বেলায়ত গলাই দিয়ো, ডাইরেক্ট মদিনার রসুলকে দেখতেছি। তই কি হইয়ে? হদ্দে নুরুন নবী হইয়ে দে বাত্তি যিবা দিয়ে, বাত্তি যিবা এই জাগাত ফাটায়, ইবার ছায়ার ভিতরে তোঁয়ারা ঢুকি যও গই। বাত্তি যিবা ফাটায়, ইবার ছায়ার মইধ্যে ঢুকি যও গই। অ বাজান, আর দেরি ন গরিগো, অনে জবানে আগে কলমাও ফরাই দও। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ মাহফিল কবুল গরক। এই মাহফিলর সওয়াব আঁরার দয়াল নবী, মায়ার নবী, জানের নবী, কলিজার টুকরা, নয়নর পুতলা নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারকত আঁরার এই মাহফিলর সওয়াবুন ফোঁছাই দক। নবুয়তর খুশবু যেন আঁরার নসিবে ধরের মতো আল্লাহ তৌফিক দক। নবী রসুলর রুহর মইধ্যে এই মাহফিলর সওয়াব ফোঁছক। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, অলি, আবদাল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন সহ, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ, মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাজহাবর ইমাম সহ, জান্নাতুল বকি, জান্নাতুল মুআল্লাত যত জান্নাতি মানুষ অল শুইলো, তারার উসিলা আল্লাহ আঁরার জীবনর গুনাহ মাফ গরি দও। খাসসাতান ইমামুল আউলিয়া হুজুরে গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, যার জবানে 90 লক্ষ মানুষ মুসলমান অইয়ে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, তাঁর রুহর মইধ্যে মাহফিলর সওয়াব ফোঁছাই দও। খাসসাতান আব্দুর রহমান চৌরবী, সিরকুটি সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি, আওলাদে মাইজভান্ডারী সহ বিশ্বের সমস্ত অলি আবদাল, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আঁরা অনরার মা, বাপ, দাদা, দাদি, নানা, নানি যে যেডে যিন্দি কবরস্থানত শুই রইয়ে, আল্লাহ আঁরার মিক্কা দোয়ার লাই মোহতাজ অইলে, আল্লাহ মাহফিলর সওয়াবুন প্রত্যেকর রুহ মোবারকর মইধ্যে ফোঁছাই দও। আঁরা যারা উপস্থিত অই হাজিরি দি, আল্লাহ গুনার গাঁট্টি লই ঘর লই, রহমত লই যেন ঘরত যাইত ফারি মতো আল্লাহ সেই তৌফিক দান গরো। শুকরিয়া। অনরা হদুয়া মানুষ থিয়াই লইয়ন দে, আইজো হদ্দুর জাগা আছিল। আইয়েরে যদি বই যাইতেন, এবেলা ওভার অইলে যিক্কা মনে হয় অইতো দেরি। আইজো সামনে কিছু জাগা আছে, এরে এরে এডে আই যাইত গই ফারিবেন। আঁই ওই এক্কানা গরি হষ্ট আর একবার দি ফেলাই নি, আর টাইনতাম ন। আই, আসো না, এক্কানা সামনে, মাইয়াফুয়ার গান অইলে তো গাছর আগাত উঠি ন লড়র দে। এইসো। বুকুত কাঁধ দি ফেলাইছে জোয়ান হালে। একে আরো। বাস, এক্কান চাবিরে, ইন্দি মাজার উডি দে না, তুই কোরআন শরীফ নাজিল অই জাগা লাই দিস দে। আই, একে আই, আর আই। ওই আল্লাহর সরানো, ওই বইয়ুন, যার নসিব, এনে বইবার লাই উগ্গো তকদির লাগে। উন আর উগ্গো বিষয়। এডে বইবার লাই উগ্গো তকদির। কারণ এই মাহফিল ইয়ানরে রহমতর ফেরেস্তা অলে ঘিরি ফেলাইয়ে। এডে যার নসিবত তকদির অইবো, তকদির ইয়ান ফরিবর্তন অইবো। বাস, আলহামদুলিল্লাহ, বিয়াগ্গুনে বইয়ুন, মাথা বুলান ন গরিগুন। মসজিদত এক্কান দুনিয়াবি হতা হইলে কবুল অইয়ে দে অইলে 40 বছরর নেকি যাইবো গই। আর রসুল পাকর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। তইলে ইক্কা মাথাত রাখিয়েরে আপাতত চুপ অই যন গই বেগ্গুন। লানাতুল্লাহি আলা শাররিকুম। আঁর নবী হদে নবীর মাহফিলত কে বেয়াদবি গইল্লে ইতার উদ্দি খোদার লানত। ইতা আর ইমান লই মরিত ফাইত্তো ন, বেইজ্জত অই মরিবো। যাক, আলহামদুলিল্লাহ, আর উগ্গো বিষয় দিয়ে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, আর বিশেষ গরি 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজর ফাতিয়া চলের, তার মইধ্যে এই মেরাজর চান। কোয়ালর চোগে আল্লারে চাই আইস্যে দে। আল্লারে কপালর চোগে চাই আইস্যে দে ইবা আঁরার ইমামুল আম্বিয়া, নবী মুহাম্মদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কপালর চোগে চাই আইস্যে দে। কারে? আল্লাহ হদে ইবা নামর নি দেখি, হনোদিন চোগে দেইক্যি নি? ইবা নুরুন নবী চাই আইস্যে, আঁরা শেষ নবীর উম্মত, আঁরা ফখর গরিত ফারিগুম। বউত ওয়াবি অলে হদে আল্লারে নুরুন নবী চোগে ন দেখে। ইতে 24 ঘন্টা মাইয়াফুয়া চাইতে চাইতে ইক্কা খিয়াল আছে না? ইতে ফোয়া হাম বানাইতে বানাইতে ইতে দিন যার গই। ইতে এগুন হত্তুন দেইবো? এত্ত লান অইতে মানুষর। রসুলর পাকের প্রশংসা গরিগুম দে, এডে কেনে তুই আবার উল্টো চোখ গলালি, তইলে বদনসিব ন? আঁর রসুল পাকের এগ্গুয়া সাহাবি প্রশ্ন গইল্লো, ইয়া রসুলাল্লাহ, অনে কি কপালর চোখে আল্লারে দেইক্কন না? তে আঁর নবী হদ্দে, رأيت ربي عز وجل في أحسن صورة। আঁই নিজর চোগে, কপালর চোগে দেইক্কি দে আল্লার নুরি সুরত ইয়ান। হতর বদনসিবওয়ালা মানুষ। রসুলর ইন্দি বেয়াদবি গরিবেল্লাই এডে চোখ গলাই দিয়ে দে। রসুলরে ন দেখি বিলে ক। অথচ ভোট দিবার টাইমত তারার হুজুর কবরত্তুন আই যাইবো, ইয়ান দেখি বিলে ক। হত লান অইতে মানুষ। এ বছর দুর্গা পূজা ন আইলে হোয়া ন যাইতো হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এত লান অইতে মানুষ অলে গুন। যাক, আলহামদুলিল্লাহ, দরকারি বিষয়। দূরে দারা আর ন যাই। খাজা গরিবে নওয়াজর ওয়াজ এগুন গোডা মাসকে মাস হইলেও কোনোদিন কি অইতো ন। এনে দোয়াল্লাই, অলি আল্লার বেলায়তর এক্কানা খুশবু লইবেল্লাই, আঁরারে আঁরা দামি গরিবেল্লাই আলোচনাগুন গরা ফরেদ্দে। এডে কেউ যদি খাজা গরিবে নওয়াজর প্রশংসা ন গরে, ইবার কিছু আইবো যাইবো না। কারণ ইবার আল্লায় দলিল গরি ফেলাইয়ে, মৃত্যুর টাইমত কপালর মইধ্যে লেখা উডি গেইয়ে গই দে, খাজা হাবিবুল্লাহ মাতা ফি হুব্বিল্লাহ। সুবহানাল্লাহ। লম্বা বিস্তারিত উগ্গুয়া ঘটনা, আঁই দুন্নইনে টপকা টপকা দুই চাইর কলমা হতা হইয়ুম। তারফরে অনরাল্লাই ডেকসিও ধর ফরা ইক্কা আই যাইবেল্লাই। তই আঁই এই জিনিসুন আল্লায় অলি আল্লার বেলায়তর খুশবুগান লই যেন আলোকিত অইত ফারি মতো তৌফিক দোক। আমিন হন। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, ওসমান হারুনি রহমতুল্লাহ আলাইর হাছে 20 বছর থাকিয়েরে তাঁর আতত বায়াত অই খেলাফত লইয়েরে মদিনা শরীফ গেইয়ে, আঁর নবীরে সালাম দিয়ে, আঁর নবী হদ্দে, اذهب إلى الهند। ও মঈনুদ্দিন, তুই হিন্দু দেশর মইধ্যে যঅ গই, وهو سلطان, তোঁয়ারে এই দেশর রাজা বানাই দি। বড় গরি হঅ। এই আইস্তে আইস্তে মদিনাত্তুন দাতা গঞ্জবখশ লাহুরি রহমতুল্লাহ আলাইহি পাকিস্তান লাহুরত তাঁরও জিয়ারত গরি ইন্দি 6 মাস আন্তাজ থাকিয়েরে তারফরে ভারতর বর্ডারত ঢুইক্কে। মূল বর্ডারর মইধ্যে ঢুইক্কে। প্রায় মতান্তরে 21-22 জন তাঁরা মানুষ আছিল। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বর্ডারত যেত্তে ঢুইক্কে, বেগ্গুন দাড়িওয়ালা, চেহারা মোবারক সুন্দর। ঢুকি গেইয়ে গই। ইন্দি মানুষ মাতেদ্দে উনরে এক্কানা দূরে সরাই দঅ না। কমিটির ভাই অল হডে হইন ফাইত্তাম ন। ইন্দি ঢাকদি মাতেদ্দে আওয়াজ ইবা হানত বাজের, বিরক্তি লার। দূরে মিক্কে যাইতো গই হঅ। হ্যাঁ, আমার মাইয়াফুয়া অইলে এদুয়া মরতফুয়া বইলে দে আওয়াজ নাই। মাইয়াফুয়া উগ্গুয়া দুয়া চারগুয়া বইলে চুলত ধরি ফেলা দে। উনর খাইচ্চত খারাপ। উন জামাইরে বোবা গরি লেক্কি দিলে বউত মাইয়াফুয়া আছে। ঠিক নে? ওই তো ঠিক বিলে হর। বউত ঝামেলাত আছে ইতারাও। আচ্ছা, ইক্কা খিয়াল গরো, দরকারি বিষয় হই দি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই বর্ডারত ঢুইক্কে, উনি অনেক ঘটনা এনে সোজা গরি বুঝাই দি। ইয়া মদিনাত্তুন ভারতবর্ষত ঢুকেদ্দে। ঢুইক্কে যেত্তে 20, 21, 22 জন মতান্তরে। উন উসমান হারুনি রহমতুল্লাহ আলাই তেঁরে দান গরি গিল দে। উন উসমান হারুনির মুরিদান তেঁরে দি ফেলাইল দে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইরে। সুবহানাল্লাহ ন হইলে? বউ ছাড়ি, ফোয়া ছাড়ি, জাগা ছাড়ি, সম্পত্তি ছাড়ি, আঁর রসুলে নির্দেশ দিয়ে দে ইসলামর লাই বাআর অই গেইয়ে দে। শাহজালাল ইয়েমনি মুজাররদি 800 বছর আইস্যে দে, ইসলাম এগুন বাংলার জমিনত কোনায় কোনায় 360 অলির সর্দার আঁরার ইসলাম দেখাইয়ে দে। এডে হনো গাট্টিওয়ালা ইসলাম ন দেখায়। ইসলাম দেখায় দে অলি আল্লাহ অলে। ন মাতর কা? ইসলাম দেখায় দে অলি আল্লাহ অলে, ইসলাম দেখায় দে গৌসুল আজম মাইজভান্ডারি। উন ইসলাম যেতে ন দাও, ইসলাম দেখায় দে শাহেনশাহে সিরকোট। উন রন্দরে রন্দরে যাই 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 ইসলাম এগুন প্রচার গরি দে। এ খাজা গরিবে নওয়াজ জবানে এ ভারতর জমিনত ঢুকিয়েরে যার জবানে তাসিরে 90 লক্ষ মানুষর উদ্দি মুসলমান গরি দে। মুসলমান গরি দে ন, জাহান্নামত্তুন জান্নাতত ঢুকাই দে। কিছু হন নি? বড় গরি হন না, ঠিক নে? আর উগ্গুয়া মৌলভী দেইদ্দে, ওই লকটর সরদি ইবে 1990 সাল, ইবে হদ্দে খাজায় গাঁজা খায়। আঁত্তে মনে অদ্দে তার বাফ গাঁজাটু আছিল। গাঁজা হাইয়েরে তারে জরম দিয়্যে। ইতারা হদুয়া গোস্সর। না তুই ফুতল আনি বেলে ফেলাইয়স। খাজায় গাঁজা হায় হইয়ে দে নিশ্চয় তার বাফ গাঁজা হাইয়েরে তারে ফেডত দিয়্যে। ইয়াত্তুন সোজা হতা আঁই আর হইত ন ফারির। আল্লাহ এরকম জালিম অলত্তুন আল্লাহ আঁরার ইসলামরে হেফাজত গরক। মলইর কভার ফিঁদি যেত্তে আল্লাহর অলির, বেলায়তওয়ালা অলিরে ন চিনে, তইলে তার মতো বদনসিব ওয়ালা মানুষ আর নাই। ইয়াল্লাই বড় বড় মনীষী অলে হদ্দে, বাআদব খুশনসিব, বেয়াদব বদনসিব। বাআদব খুশনসিব, বেয়াদব বদনসিব, বেয়াদব মাহরুমে আজ ফজলে রব। আল্লামা রুমি হদ্দে বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। তাইলে বর্ডারত ঢুইক্কে। গম গরি বুইজ্জো, বর্ডারত। হদা মগরিবর অই গেইয়্যে এই টাইমত। দারোয়ান নাইনে ফোহরি এরি। বর্ডারত তার বর্ডার গার্ড। ইতারা হদ্দে তুঁয়ারা হইক্কার মানুষ? দাঁড়িয়ে টাড়িয়ে হদ্দে ফসিমের দরবেশ অইবি। দারোয়ান হদ্দে, দাঁড়িয়ে টাড়িয়ে হদ্দে ফসিমের কি অইবো? দরবেশ অইবি। অনরা কিল্লাই এডে ঢুইক্কন? খাজা গরিবে নওয়াজ হদ্দে মগরিবর নামাজসান ফরি ফেলাই, তারফরে হইয়ুম এডে কিল্লাই ঢুইক্কি। সুবহানাল্লাহ। নামাজ ফরা শেষ অইয়্যে, হদ্দে আঁরা মুসলমান। ইসলামের দাওয়াত দিবাল্লাই গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, মূর্তি ফুজা উন ছাড়িবাল্লাই, আল্লাহ যে উগ্গা আছে ইয়ান বিশ্বাস গরাইবাল্লাই, কাবায়ে মুআজ্জামারে কবুল গরাইবাল্লাই, মদিনার রসুলরে অন্তরত লইবাল্লাই, আঁই ইসলামের দাওয়াত দিবাল্লাই এডে আইস্যি দে। বড় গরি হঅ। আরেক্কানা বড় গরি। ন, এডে জাগা মুসলমানর অইতো ন। খাজা গরিবে নওয়াজ হদ্দে তোরা অইলি দে দারোয়ান বর্ডারর, উদু উদি দুঁরা দুঁরি ন গরি, ফত্যেকর উগ্গা হক আছে। قل سيروا في الأرض, আল্লায় হইয়ে দে ভ্রমণ গরিবাল্লাই, যাইবাল্লাই, চাইবাল্লাই, চঅন ইয়ানো ফজিলত। এক্কান আস্তাবলখানা আছিল, উট ঘোড়া লাইত্তো দে গোয়াইল ঘর। আস্তাবলখানা মানে কি ঘর? গরু, উট, ঘোড়া লাইত্তো দে। তে খাজা গরিবে নওয়াজ হদ্দে আস্তানা ইয়ানর ফাশে গরি আঁরা লাইত্তান অবস্থান গরিগুম, ফজর অইলে ভিতরে যাইয়ুম গই এক্কেবারে। দারোয়ান এইল্লা হইতে হইতে কয়েকজন দল অই গেইয়ে গই বর্ডার গার্ড। না, তহন যাইতো ন বাবা, তুঁয়ারা যেত্তুন আইস্যো এডে যাইবা যঅ গই, আঁরা চরি যাইবো গই, চাকরি যাইবো গই। খাজা গরিবে নওয়াজ হদ্দে যাইতাম ন। এডে আঁরার থাইক্কুম, ইসলামের দাওয়াত দিয়ুম। ইতারা হদ্দে দাওয়াত টাওয়াত অইতো ন, বাজি সরকারে খবর ফাইলে আঁরার ফিডের চামড়া লই ফেলাইবো, চাকরি উদ্দা হাই ফেলাইবো, এডে মুসলমান থাকিবার জাগা ন, এডে রাজা বাদশার উট ঘোড়া লুডে দে জাগা। জাগা যিয়ানত আইস্যন, এডে রাজা বাদশার কি লুডে দে? উট ঘোড়া থাকে দে এস্তাবলখানাত। খাজা গরিবে নওয়াজ হদ্দে, তোরে সোজা গরি হই, মহব্বত গরি হই, লাইত্তান থাকি, তারফরে সিদ্ধান্ত লইয়ুম। ইবা হদ্দে লাইত থাকনর হনো সুযোগ নাই। হঠাৎ গরি বারবার গরি যেত্তেই বর্ডার গার্ড অলে এইল্লা গরের, খাজা গরিবে নওয়াজর বেলায়তর নজর আই গেল গই। হদ্দে এডে বাদশার উট লুডে দে না, রাজার উট লুডে না? হদ্দে লুডে দে। খাজা গরিবে নওয়াজে জবানে পাকে হদ্দে লুডে যেত্তে লুডনত থক। লুডে যেত্তে লুডনত, ইয়ান বেলায়তর জবান। তুঁই মাইজভান্ডার যাইয়েরে ওরসর টাইমত মলা বিয়ারি এদ্দে মুলা বিয়ারি তুয়াইলে অইতো ন। তুঁই যাইবা দে উদ্দেশ্য হজরত কেবলা। আদ্দক যাইয়েরে তুই মুলা বিয়ারি আর মলা বিয়ারি তুয়াইয়েরে যুদি মাইজভান্ডার বেদাত হঅ, আঁই মনে গরিগুম তুই বড় বদনসিবওয়ালা মানুষ। এইসে হঅন নি? তোর টার্গেট অইলদে দূর। তার টার্গেট অইলদে মুলা ফইয্যন্ত। হডে মুলা বেচের, হডে কুলা বেচের, ইতে তুয়াই দে গুন। কুন্দি মাইয়াফুয়া নাচের। কে তুই এডে কিল্লা কাপ্পর? তুই যার উদ্দেশ্য গরি গেইয়স, চোখ ইবা দেছাই, তোত্তু বেলায়তর চোখ ইবা খুলি ন যাইবো না? তুই অডে মুলা বিয়ারি কে তুয়? যে ন মাতের। আহা। তইলে আইয়ন, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই দুর গরি ইন্দিত্তুন লরি গেল গই। তারা চোগর আন্দার অই গেল গই। বেগ্গুনরে লইয়েরে এক গাছ তলে যাই ফোঁইছ্যে গই। ফজর যেত্তে অইয়্যে ভাই, অগুন তো লুডাত থাই গেইয়ে গই। অইছে হন নি? উট ঘোড়া তো লুডাত থাই গেইয়ে গই। এত ফিডে ফিডের দে উগ্গুয়া উডের না। কারণ ইয়ান বেলায়তর জবানে হইয়্যে দে। ইবা তো নবুয়তর জবানত্তুন খোশবু লইছে আঁর নবীত্তুন। শেষ পর্যায়ে বলে তারা ফিট্টে ফিট্টে উট ঘোড়ারে ন উডের যেত্তে গরম গরম লোয়া দিয়েরে সেঁক ফইয্যন্ত দিয়ে। তারা দুই ঠেঙ্গিয়ে ন চিনিল, এই চাইর ঠেঙ্গিয়ে ন মাতর কা? চিন্নে। দারোয়ান অল দলা অই গেল গই, কেন অইবো দে, এইল্লা যুদি উট ঘোড়া আগুন ন উডে দে অয়, তইলে চাকরি তো যাইবো যাইবো, ফিডা হা ফরিবো সরকারর আতত। এই টাইমত এই দেশর রাজত্ব চলার দে ইবার নাম ফিত্তরাজ। ন মাতর কা? ইবার নাম হন? ফিত্তরাজ। বউত যার গই গরিগে খাজা গরিবে নওয়াজর লয়। তার অস্তিত্ব আছে না? খাজা গরিবে নওয়াজ রহমতুল্লাহর অস্তিত্ব আছে না? আছে দে ন, কিয়ামত ফইয্যন্ত থাইবো দে। গৌড় গোবিন্দ বেশি বেয়াদবি গরি গেইল বাবা শাহজালালর লয়। ইতার অস্তিত্ব আছে না? বাবা শাহজালাল আছে না? কিয়ামত ফইয্যন্ত থাইবো না? উচ্চ স্বরে হন সুবহানাল্লাহ। দারোয়ান অল ছুটি গেইয়ে গই। দারোয়ান all, border guard all হদ্দে হুইক্কা যাইয়ুম? কি সরকারর হাছে যাইয়ুম না দরবেশ ইবার হাছে যাইয়ুম? হদ্দে ইতার হাছে ফরে, আগে ইবারে তুয়াই ল। কারণ যিবা লুডাইত তারগি, ন মাতর কা? যিবা লুডাইত তারগি, ইবা উডাইত তারিবো, উচ্চ স্বরে হন। তাড়াতাড়ি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে তুয়াইয়েরে দারোয়ান বেগ্গুনে ধইল্লো। Border guard all ধইয়েরে এনে যাই মাত্তর কদমত ফরি গেইয়ে গই। কারণ ইবার লয় যুদি বেয়াদবি গরি উট ঘোড়া লুডাইয়ে দে ন, আঁরা 14 গুষ্টি উদ্দা লুডাইবো। বুঝি গেইয়ে দে, বুঝি গেইয়ে দে। কদম মোবারক ধইরগে, অনরে চিনি ন ফারি বাজান। যিবা জবানে লুডা হদ্দে লুডনত থক অইয়্যে দে লুডি গেইয়ে গই। তইলে অনরে চিনি ফেলাই। অনরে চিনি ফেলাই। অনে এক্কানা উট ঘোড়া উন এক্কিনি তুলি দন, চাকরি যাইবো গই। খাজা গরিবে নওয়াজ হদ্দে তুলি দিয়ুম। আগে এই দেশর সরকার হন ইতারে হবর হ। ইতারা দারোয়ান 10, 15, 20 জন দলা অই গেইয়ে গই, বেগ্গুন যাই ফিত্তরাজর দরবারত উপস্থিত অইয়্যে। ফিত্তরাজরে হদ্দে নমস্কার, ইতে হদ্দে কি দরকার? তোরা জাগা ছাড়ি এডে কিল্লাই আইস্যস দে? হদ্দে আইস্যি দে, ফছিমর দরবেশ উগ্গুয়া আইস্যে, 20-22 জন লইয়েরে, আঁরার আস্তাবলখানা উটে গুন, আঁরা থাইকতাম ন দি, দুঁরাই দিয়ে দে, ইবারে হইদ্দে এডে বাদশার উট ঘোড়া লুডে দে, ইবা হদ্দে লুডে যেত্তে লুডনত এ তাকত বাজাই দি গেইয়ে গই। ফিত্তরাজে হদ্দে ইয়ান খুশির সংবাদ ন, ইয়ান অশুভ সংকেত। ইতে এনে দেশ চালাদ্দে ন না, চালাক ন না। লুডে যেত্তে এই শত শত উট ঘোড়া যিবা লুডাই ফেলাইয়্যে, ইয়ান আঁর লাই খুশির হতা ন। তোরা থাক, আঁই এক্কানা আই। আই হইয়েরে গেল গই আন্দর মহলত ভিতরে। ফিত্তরাজার মা আছিল দে গণক। জ্যোতিষী আছিল ফিত্তরাজার মা। মারে হদ্দে, মা, তুঁই তো বেগ্গুনর ভাইগ্য ফরিক্কা গর। ইয়া দরবেশ বলে 20-22 জন গো লইয়ে দেশত শত শত উট ঘোড়া বর্ডারত লুডাই ফেলাইয়্যে। এক্কানা গনিয়েরে চ। ইয়ে ফিত্তরাজার মায়ে, এ দেশর রাজায় আঙ্গুল টানি টানি মাডির মইধ্যে হদ্দে ফুত ফা গেইয়্যে, হদ্দে কি ফাইয়্যো মা? হদ্দে 20-22 জন যেগুন দেইক্কো গুনরে হালকা মনে ন গরিগো, গোটা রাইজ্যগুন দেখিদ্দে ইবার আতর তাল্লুয়ার মইধ্যে লই গেইয়ে গই। তোঁয়ার রাইজ্য যাইতে গই বেশি দেরি অইতো ন। ইবা হদ্দে আমা মস্কারি গইত্তে লাইগ্যো দে না, আঁরা কুটি কুটি মানুষ। ইবারে ঠেলার চোটে দুঁরাই দিয়ুম। হদ্দে ফুত মস্কারি ন গরিস। উগ্গুয়া মাইনষর মেসর দিয়াশালাই চলইয়েরে। ইবা দিয়েরে গোডা দেশ জ্বালাই দিত ফারিবো এক্কিনা দিয়ে ইবার আগুন দিয়েরে। ন মাতর কা? হম মানুষ বুলি তুঁই হালকা মনে ন গরিগো। তো মা কেন গরিগুম? তো মায়ে হদ্দে এক্কান ফরামর্শ, ফুইস্সাই ফারস, যেনে ফারস, মহব্বত গরি ফারস, ইবারে দেশ ছাড়িয়েরে বর্ডারে বার গরি দিত ফাইল্লে তইলে বাইচ্চস। আর যুদি ভিতরে থ তইলে মরিগোস। তইলে বুঝিবি দে রাইজ্য ছাড়া অইয়্যস। তে এহন উট ঘোড়া লুডি লই দেউন কেন গরিগুম? মায়ে বুদ্ধি দিল দে, ইবারে চোখ রাঙাই হনদিন হতা হইত ফাইত্যি ন। ইবার লয় সব সময় হতা হওয়া ফরিবো মহব্বতে। যত রাগিবি, এত বুঝিবি দে তোরে বাজাই ফেলাইয়্যে। মার ফলসি ধরিয়েরে দারোয়ানরে হদে যাইয়েরে ঠেঙ্গত ধর গই, হনে হদে ফিত্তরা যে, যেইল্লা লুডাইয়ে এইল্লা তুলি ফেলা গই, তারফর আঁই আর উগ্গা ব্যবস্থা লইর। এ দারোয়ান অল কদম ধইরগে, অ বাজান অনে, হদে তোরা যে 10-15 জন আইস্যোস, আঁরে চিন্নুন না? খাজা গরিবে নওয়াজ হদে চিন্নি। হইল্লা চিন্নত? হদে চিনার মতো, যিবার আঙ্গুলর ইশারায় উট লুডি যাই গই। তইলে ইবা উডাইও দিত ফারিবো, আঁরা বুঝি গেই গই। হদে বুইজ্জুন না? হদে বুঝি গেলে উডি গেই গই। বড় গরি হঅ না। একজন যাইয়েরে চাই আগই, যাইয়েরে দেখে দে সমস্ত উট ঘোড়া বেগ্গুন কি অই গিয়ে গই। অ বাজান, অনর টার্গেট কি? হদে টার্গেট অইলদে মদিনার রসুলরে কবুল গরো, আল্লাহ আছে দে ইয়ান বিশ্বাস গরো। তো কেন গইত্তাম, আঁরা কেন গরিগম? হদে জবানে ফরি ফেলো, লা ইলাহা। শুরু অইয়ে ইসলামর দাওয়াত। দারোয়ান দিয়েরে কি অইয়ে? অ বাজান, এহন কেন গরিগম? হদে এহন কেন গরিবা, তোঁয়ারা কলমা ফরিগো বড় ন, বউ ফোয়ারে কলমা ফরাই ফেলো গই। বারের না, নেটওয়ার্ক বারের না? বারের। তইলে আঁরা লই আর ডিস্টার্ব ন গরি, তোঁয়ারা ইসলাম ধর্ম লইয়েরে দূরে থাকো, এভাবে এভাবে কানুন দি, এভাবে এভাবে এবাদত রিয়াজত গরো। উচ্চস্বরে বলুন। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাই ফিত্তরাজে চিন্তা গরের দে, ফুতাইনরে ফাটাইলাম দে, উন তো উগ্গুয়া ফেরাম ন আইন্যে, উন হডে গেল গই? খাজা গরিবে নওয়াজ এই টাইমর মইধ্যে দুবু দাম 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 মানুষ মুসলমান গরি ফেলার। ইয়ান ফিত্তরাজত্তু খবর অইয়ে, এই জমানার মইধ্যে প্রায় 5000 মতান্তর, হ হাজার? বলি, বলি ঠিক গরি গিয়ে দে 5000। খাজা গরিবে নওয়াজরে ফাঁসারিবার লাগি। বলি কুস্তি ধরে দে এইল্লা মানুষ। ইতারারে শিখাই দিয়ে দে খাজা গরিবে নওয়াজ। হদে তোঁয়ারা লইয়েরে কিচ্ছু ন গরিবা, বেয়াদবি ন গরিবা, ইবারে আলগাই লই, হাঁদত লই ফেলাইবা, ন কোলত লই ফেলাইবা, এক একজন এক একজনরে বাইজ্জন আছে। তোঁয়ারা হদ্দুর যাই ক্লান্ত অই গেলে আর একজনরে দিবা, মোটামুটি নিচে ন লামাইবা। আস্তে গরি নিয়েরে বর্ডার ফার গরি দিবা। তো 22 জন মানুষ অইলে 5000 মানুষ লাগে না? হদে লাগে দে ন, টাইম অইলে বুঝিত ফারিবি। তোরা যা। বলি অলত্তু মনত খুশি আই গিয়ে গই। 22 জন মানুষর লাই 5000 বলি ঠিক গরি গিয়ে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইরে ধরি ফেলাইবার লাই। আহা। আইয়ুন, সালাম আলাইকুম। মারহাবা। অ বাজান আইয়ুন, সামনে আইয়ুন। সালাতুন ইয়া। ইন্দি দো। মহিমা তোমার অসীম অপার। বেগ্গুন ফোতরা মানুষ দেইদ্দে। ফরো না। মহিমা অসীম অপার। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। আল্লাহ। বহু শতবার পুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ। গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। আল্লাহ আঁরারে কবুল গরক। আহা। বলি। বার গরি দিবার লাই। ইবা বার অইতো আইস্যে না দ্বীন ফসারল্লা আইস্যে দে? হা হা, নুরুন নবী চেরাগ জ্বালাইবার লাই ফেঠাইয়ে দে, এ মহাভারতত। আয়, এগুন ইতারার মাত বন্ধ অইতো ন। ইন্দি না মাইয়াফোয়াগুন। অ মা বইন অল, থামাইত ফাইত্তাম ন। বালা হালামিক্কা দকল আদা আনি ফান উগ্গা হাবাইত তাইলে মাথা ঘুরাইলে তারফরে ফরি তাইবো দে। তারফরে ইতিরে মাতাইলে কইবো দে, ন মাতিস বেডি, আঁর মাথা ঘুরার। এই ছাড়া এখন আর গতি নাই। বারা দকল আদা লাইবো। এদুয়া মরদ ফোয়া আছে দে, কিয়ার মাত বুল নাই। এই মাইয়াফোয়া অলে কেন লাগাইয়ে চ। ভাত ফাতত ফইজ্জন্ত মরদ ফোয়া অলরে জামাইরে সুক্কে ভাত্তুন ফইজ্জন্ত খাইতো ন দে দে। এইল্লা ফজিলত অলা মা বইন ঘরত ফরি গেই। ওই আর বাজাই নইদ্দ ভাই, এইল্লা একবার এক মাহফিলত বুড়ো উগ্গা গেইয়ে দে ইবারে আর ইক্কা আইস্তো ন দে। মাইয়াফোয়া অলে ইক্কা সামালি লাইক্কে দে। আঁই নিজে ডরাই গেই গই, হদে ইবা গেল গই কইক্কা যু। ডাং মারি গেই দে, দূরত গলাই ফেলাই দে। হদে তুই আর একবার গেলে আবার উজর গরিবি। ও ভাই, আর ন মাইত্তো ইক্কা চ আঁর মিক্কে। বিরক্তি লার না হনো? এগুন আঁই কইদ্দে, এগুন আর হনো হুজুরে এইল্লা গরি কইতো ন। এনে বেশ কম আছে আবার। তইলে আইয়ন ভাই অল, মুরব্বি অল, বলি ফেঠাই দেখা যা গরিব না। আচ্ছা, অলি আল্লাহ ইবা সাধারণ হনো মানুষ না। এনে লাগের দে আঁর ডইক্কে, তোঁয়ার ডইক্কে, লাডি, টুপি, ফাগড়ি বেগ্গুন। কিন্তু আফাদে মস্তক। খোদা, অলি আল্লাহর জবান খোদার জবান। ঠিক নে? এক্কা বড় গরি কও না। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। যিবা আল্লাহর বন্ধু অই গেইয়ে গই, ইবার কোরআনর দলিল গরি দিয়ে দে, আলা, সাবধান, ইন্না, নিশ্চয়, ডিগ্রির উপর degree, superlative degree, বাড়াই দে শুধু। লা খাউফুন আলাইহিম ওয়ালা হুম, ইন্না আউলিয়া আল্লাহ, যারা যারা আমার বন্ধু হয়ে যাবে, তাদের কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। শুধু অলি আল্লাহর নাই দে ন, ইবার লই যিবা বাইজ্জি দিয়ে, ইবারও নাই। হযরত কেবলা একজন, ইবার লই যিবা বাইজ্জে ইবা আল্লাহর অলি অইছে। ঠিক না? খবরদার, ভান্ডার শরীফ ইন এক্কান মহাসাগর, এডে লই মস্কারি ন গরিবো কেউ। যিবা মস্কারি গরিবো, বুঝিবা দে ইবা বরবাদ অই গিয়ো। ইয়ান আঁই বারবার গরি কই। ভান্ডার ইবা উগ্গা মহাসাগর, কোই কিনারা নেহি। ইয়ান এত্তর এক্কান জগৎ, বেয়াদবি ন গরিবো। বউত জন হযরত কেবলার আওলাদর লই মস্কারি গরের, ওসিয়ে গৌসুল আজমর বেলায়েতে মুতলাকা লইয়েরেও মস্কারি গরের। এইল্লা আছে তো? তুঁই যে মস্কারি গইত্তা লাইগ্গো, হযরত কেবলার বেলায়েতে মুতলাকা, ওসিয়ে গৌসুল আজম যারে হইয়ে, তারে লই তুঁই মস্কারি গইত্তা লাইগ্গো, তুঁই উগ্গা দরবার। খবরদার, হযরত কেবলার, তোঁয়ার দরবার ইয়ান হযরত কেবলার ইয়াত্তুন, ওই গরুর গোতাইলো মইষর হামারও বড় আছে। অইছে কন নি? মইষর হামারও তোঁয়ার দরবারত্তুন কি আছে? লক্ষ লক্ষ যেই মুরিদ অল ছাড়ি দিয়ে অলি আল্লাহ বানাই, এক শাখার ওয়াইন্নে তুঁই অইতা ন। ন মাতর কা? আশা গরি বুঝি লইয়ো, আর ন বুঝিলে খোদার লানত। তোঁয়াত্তে বাঁচিবার সুযোগ নাই। কারণ এগ্গা মহাসাগরর লই যেত্তে তুঁই মস্কারি গরিবা, তইলে তোঁয়ার গোডা লাইফ বরবাদ। এ হযরত কেবলার লই মস্কারি গইত্তে গইত্তে আজিয়া তুই ফির অই গেইয়িস দে বুড়াতি কালে তোত্তুন বউত আই গেইয়ে গই। তোত্তুন বউত আইয়েরে যারে গাইল দঅ তারা তোর বাইত অই গেইয়ে গই। অইছে কন নি? তুই এল্লাই আর মস্কারি টস্কারি ন গরিবো, যত গরিবে এত বেইজ্জত অইবে। কারণ গৌসুল আজম মাইজভান্ডারির আশেক ফাগল হদু আছে দে, এগুনর জবান হনো বন্ধ অইতো ন। তোঁয়ার জবান চলিলে আঁরার জবান আজীবন চলনত থাইবো। ন মাতর কা? অয়। তইলে আইয়ন। বলি কইলাম দে না? ওয়াজ কিয়ার লাইক্কো? উনানা গাছা আর কি দেখতন? বলি অল আইস্যে দে খাজা গরিব নওয়াজরে আলগাই লইয়েরে ফার গরাই দিবার লাই। খাজা গরিব নওয়াজ দেখের না? ন মাতর কা? দেখের। অলি আল্লাহ তো। চোগর বেলায়ত আছে না? দেখের। ইবা 20-22 জন এগুন লইয়েরে গাছ তলে, হদে উগ্গা জলি জিকির শুরু গরো। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি। হ্যাঁ, নূর মোহাম্মদ। ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ, হাসবি রব্বি মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। লা ইলাহা ইল্লাল্লাহ। সাল্লাল্লাহু। জিকির শুরু অই গেইয়ে গই। বলি অল আইয়েরে ঘিরি গেইয়ে গই। ইবা জিকির হনো দেহাইন্না জিকির ন, ইবা বেলায়তর জিকির। বউত জন ভান্ডারিরে গাইল দের, মাইজভান্ডার ন যাইস। বেদাত, বেদাত। হলে বেহলে ফাঁদত ফরি আরেক বন্ধুর লই বাজি গেইয়ে গই। বন্ধুর লই বাজিয়েরে এডে দেখের দে মিক্কা রুহানি সেমা চলের। দেখের দে উইতে মুরিদান ঢুলিবার আগে ইতে ঢুলের। উইতে হদ্দে, কিরে ওডো? তুই ঢুলর কা? হদ্দে ঢুলির দে ন বেটা, ঢুলার দে। ঢুলির দে ন, ঢুলার দে। হদ্দে ঢুলনর হতা আঁত্তে, তুই কা ঢুলর? হদ্দে ন মাতাইস ওডে, ইয়া হোত্তা খুলিবার টাইম। ইতে হদ্দে আল্লাহ রে, নিচের গান লাইত্তারে নি। ইবারে তো ফাইয়্যি। আজীবন বেদাত হইলু, ইয়ার আগিতে নাচের দে। এইল্লা অয় না? অয়। তইলে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বেলায়ত শুধু নিজর ভিতর সীমাবদ্ধ ন রাকে, বলি যেগুন আছে আস্তে আস্তে তারারও কানেকশন গরের। ইতারাও ঢুলের, এইসব। ঢুলতে ঢুলতে বেয়াগ্গুনরে বোয়াই ফেলাইয়ে। এমন জিকির তাদের ভিতর ঢুকাই দিলেন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। একদিন ন, দুই দিন ন, তারারে জিকিরত বাজাই রাখি দিয়ে দে 40 দিন। ন মাতর কা? অনরে জিকিরত বাজাই দিয়ে খাজা গরিবে নওয়াজ হদ্দে বলে নামাজ কালাম ফরিল, লাইন দি ফেলাই। نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ, আল্লাহু আকবার। মারহাবা। দরবার, গাউসুল আজম, গাউসুল আজম। মারহাবা, মারহাবা, মারহাবা। ইয়া রাসূলুল্লাহ। তোরা বুড়া ইবারে বাজাই দিয়স দে না? তোরা এনে জোয়ান অল মরি গেইয়স না, না ভোটর লাই বই লইস দে? না তো অনরে ফাস গরাই দিত। ফুল এ গ্রেডের। এখন ইতারারে হইদ্দে। যে ব্যক্তি স্লোগান দিবে, আঁর নবী বদরর যুদ্ধ জয় গরি, আঁর রসুল পাক নিজে স্লোগান দিয়া শুরু গরিবে। ঠিক নে? ভোটর লাই বই লইস দে। গালদি ফেনা আই যাইবো গই। বাফর উদ্দা বাইডা আবি দি। মুসিবত। অনরার আবাজ হনো আর বাড়িবো না? বড় গরি বারো, মদিনার লাই যে কানেকশন অনরা অইতে হষ্ট অর। দরুদ পাক ইবা কবুলিয়ত, ইবা আসমান জমিনে লটকি ন থাকে, ডাইরেক্ট কবুল। এন ভাবে দরুদ শরীফ ফরিবা, আঁর নবী যেন খুশি অই যায় গই। সালাতুন ইয়া। সালাতুন ইয়া। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشقِ رسول اللہ نے۔ সালাতুন ইয়া। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া। জিকিরত বাজাই দি হদিন? ফারে না? অন্য মাতর কা? ফারের। ফারে দে এইল্লা হাজার দলিল। 1 নম্বর কেল্লা শাহ, হল্লা ন? শহীদ কেল্লা শাহ রহমতুল্লাহ আলাই। যেত্তে হিন্দু অলে জালত বাইজ্জে, হল্লায় হতা হঅন না? হিন্দু অলরে হদ্দে, তকদির ফরিবর্তন আর বই বই খাইত ফারিবি, আঁরে নিয়েরে কিনাদ্দি সম্মান গর। ন মাতর কা? বাবা মহসিন অলিয়া ফাত্তরত গরি আইস্যে দে। ইয়ো হিন্দু অলে ফাইয়ে দে, হদ্দে আঁরে নিয়েরে কিনাদ্দি ইজ্জত গর, তোরারে গালত ঠেলি মাইনষে হানা খাবাই দিবো। ফারে না? উন ন মাতর কা? হদিন? খাজা গরিবে নওয়াজ 40 দিন ফরে লাইন হাডের। 40 দিন ফরে ইতারা তো এদ্দুর ডুলের। দুনিয়ার হনো খবর নাই। 40 দিন ফরে লাইন হাডি দিয়ে, লাইন অই এক একজনে ঠেং ছাড়ি দিয়ে। হডে ভাত, হডে ফানি, হডে কি। খাজা গরিবে নওয়াজ ডাক মাইল্লো, "ওবা, তোঁয়ারা আছো না?" হদ্দে বাজান আছি, দাড়ি বাড়ি গেইয়ে, মোচ বাড়ি গেইয়ে, নখ বাড়ি গেইয়ে। তোঁয়ারা কিল্লাই আইস্যো দে? হদ্দে অনরে আলগাই লই যাইয়ে সইত্য হতা বার অই যার দে। এসে হঅ না। হউগ্গা মানুষরে দুই চাইর হাঁক খাবাই দিলে আধা বোতল আন্তাজ উইবে এরি। লাল ফানি, ফুরানা হতা বার অই যাতো। এসে ন মাতের। ঠিক বিলে হর। দে দিবে হইন না ফাটি এনে দে। উনাই তো হইন না ফারি। আঁই এনে যাচাই গরি চাইলাম দে এনে। এহন কি গইল্লো ভাই, ফুরানো হতা বার অর না? বার অর, বার অর দে, আঁরারে অনরে ধরিয়েরে বর্ডার ফার গরি দিতো হইয়ে, কিন্তু আঁরা মনে গর্গি আঁরা 20 জন অনরে আলগাই লই যাইত গই ফারিগুম, এই 5000 বলি ন লাইগতো। তুই আলগাই লইবা না? হদ্দে হত্তুন আলগাই লইয়ুম, আঁর ঠেং তো ছাড়ি দিয়ে। এহন আঁরারে আলগার হনে? খাজা গরিবে নওয়াজ হদ্দে যে দীর্ঘ 40টা দিন তোঁয়ারারে তে বেলায়তর ভিতর ঢুকাই ফেলাইলাম, কিছু দেইক্কো না। হুজুর, কি দেইক্কো না? এই মহাভারতত্তুন ডুব মারগি দে, অনে কি বেলায়ত গলাই দিয়ো, ডাইরেক্ট মদিনার রসুলকে দেখতেছি। তই কি হইয়ে? হদ্দে নুরুন নবী হইয়ে দে বাত্তি যিবা দিয়ে, বাত্তি যিবা এই জাগাত ফাটায়, ইবার ছায়ার ভিতরে তোঁয়ারা ঢুকি যও গই। বাত্তি যিবা ফাটায়, ইবার ছায়ার মইধ্যে ঢুকি যও গই। অ বাজান, আর দেরি ন গরিগো, অনর জবানে আগে কলমাও ফরাই দও। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাইন দে, ইয়া, গলাই দিয়ে না? ইমানের তাবিজ গলাই দিয়ে না? আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড় দয়াবান। আমরা যে গুনা, সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। তুমি বড় দয়াবান। আমরা যে আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে। আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার। তুমি বড়, আমরা যে সুবহানাল্লাহ হঅ না। কিয়ামতর দিন অলি আল্লাহদেরকে এখতিয়ার দিবেন আল্লাহ। হে আমার বন্ধুরা, অলি আল্লাহরা, তোমরা যে মুরিদ করেছ, ভক্ত আশেক করেছ, তাদেরকে নিয়ে তোমরা জান্নাতে চলে যাও। ইয়ে বাতেল অলে কি হর? ওমা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। এসো। কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। এডে আল্লাহর অলি অলে কি গরিবো? তো তুই মতম কি গরদ্দে? নবী অলর কিয়ামত চলিলে তো তোর হতা উননে গুনে তো ফালতু অইয়ে। হত সাজ্জার গই চিন্তা গর, এই ফুতর ফুত ফেট্টো কি হর? ফেডত্তুন আতুরি বাইর গইল্লে দুলাই অইবো। বিরক্তি লাগান নি হনো? আর উগ্গা মলই চাইর কল্লি দিয়েরে জুব্বা উগ্গা ফিন্দি মোবাইলত স্ট্যাটাস দেদ্দে। চট্টগ্রামের মাইজভান্ডার ভেঙে দেয়া হবে, সেখানে একটা বড় মাদ্রাসা গড়িব। এডে ফোয়া হাম চালাইবার লাই। হত সাজ্জার গরে উডো। ইতারা বাতল গরছো আর ফাল্লা। এ ফুতুয়াইন হাম্মো তো। তে হদ্দে মাজারত যন বেদাত, মাজারত চুমা দন বেদাত, মাজারত যা বেদাত, মাজারত চুমা দন বেদাত। অবুক আঁর ফুতর ফুতুয়াইন, মাজারত যন বেদাত হলি। এত্ত 30 ফারা কোরআন শরীফ ফাআরে ফর্বতে ন গছে দে। এইল্লা উগ্গা কোরআন শরীফ ঢাগত তালি, ঢাগত লাকি হঅরগান তুলি যে ফুয়া উয়া হাম বানাই দিলি। ইয়ান জায়েজ কেনে গরলি? এগুন হইলে এরি জাহাঙ্গীর হুজুর খারাপ হদ্দে। এ ফুতুয়াইন ট্যাবলেট খাই ফেলাইয়ে। ন মাতর কা, ঠিক নে? কা বাজি বা বারো না, ঠিক নে? তো জেনাখোর অলর কেতাব ফরি। তুইও না মস্কারি গরদ্দে। ইয়ান ইতে মনে গরি কি, আদার ডিস্ট্রিক্ট নর্থ বেঙ্গল বুলি মনে গরি কি? ইয়ান চট্টগ্রাম মদিনাতুল আউলিয়া। এটা অলি আল্লাহর শহর, ঠিক নে? মাইজভান্ডারর ভান্ডারির ফাগল অল, তুই আইজো চোগে ন দেখস মলই, ফেট্টুয়া। তুই আইজো চোগে ন দেখর ভান্ডারির ফাগল। ভাঙিবি কইস দে না, এইল্লা বডি কডি লই বড় বড় মইজ্জার ফিছদি গলাই দিবো দে। আঁত্তি ইয়াত্তুন আর ওয়ান ন দের। ইতাল্লাই আর বালা সুন্দর কিছু ন দের। যিবা হজরত কেবলার দরবার উজু ভাঙিবাল্লাই চোখ দিয়ে, চোখ ইবা দি মারবার কেলা হন ফরজ নয়? উন ন মাতর কা? ইমান ফাইয়ে না? ফিত্তরাজে অপেক্ষা গরের, এ ফুতাইনরে ফাটাইলাম দে, ইবারে লইয়েরে ফার গরি দিবার লাই, এহন তে এ ফুতাইন হডে ফার অই গিয়ে ফাল্লাম। বেয়াগ্গুন ইমানর ভিতর গলই না? অ বাজান কেন গরিগম, হদে কেন গরা ফইত্তো ন, এহন তো অনরা কলমা ফরিগো, ঘরত যাইয়েরে বউ বেটিরে কলমা ফরাই ফেলাও। হা হা, হত কষ্ট গরিগো ভাই। 90 লাখ মানুষ মুসলমান গরিগো দে যেনে এনে ন, বউত কষ্ট অইয়ে। ধীরে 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 মুসলমান গইত্তে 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 এইবার নেটওয়ার্ক বড় অই ন যার? ন মাতর কা? এক্কান বড় গরি কইয়ো না। বারের না? হাজা গরিব কত কলমা ফরিগো, ঠিক আছে, আঁর ঢাগত্তুন সরিয়েরে বাড়ি যও গই, এক এক জাগাত যও গই, দাওয়াত দও, ইসলামর দাওয়াত দও। অদে অদে বাইজ্জন, অদে অদে। তেরা গাছতলে আরেক মিক্কে সরি গেল গই। আঁই সহজ ভাষায় তরাতরি মূল হতান হই ফেলিবেল্লাই। ফিত্তরাজত্তু খবর অইয়ে, মার হাছে আবার দুঁর দিয়ে, অ মা, হদে ফুত হইলাম দে ন না, ইবারে যত লারিবি, এত বাড়িবো। এ বাড়ের না? হদে অয় মা, তোঁয়ার কথা ঠিক। তো কি এহন কেন গরিগম? হদে ফুত ইবা এহন হডে আছে খবর ল। হদে খবর ফাই দে ইবা আনা সাগরর ফারর মইধ্যে আছে। আনা সাগরর ফারে গাছতলা অবস্থান গরের। অ ফুত এক্কান হাম গর, তোত্তে যেত ক্ষমতা আছে, আনা সাগর ইবা ঘিরি ফেলা গই। দোয়ান দান যেগুন আছে বেগ্গুনরে রেড অ্যালার্ট জারি গর, ইবার হাছে যেন কুনু মাল সামানা ন বেচে মতো, ফানি যেন ব্যবহার ন গরে, হানা ফানি যেত্তে বন্ধ অই যাইবো গই, যিন্দি যাইবো ইন্দি বন্ধ অই যাইবো গই, তইলে ইবা যেত্তুন আইস্যে এডে, ন মাতর কা, আঁই ন বুঝির। যাইবো গই। ফোয়াছা আরো হউগ্গা আনি আঁর ঢাকত তুলি দে। তোরারে ধন্যবাদ জানাইর। তইলে আইয়ন, আই হাজির অইয়্যে, বুঝিত ফাইল্লো ঘিরি ফেলাইল। ন মাতর কা? আনা সাগর ঘিরি ফেলাইয়ে, হানা ফিনা বন্ধ গরি দিয়ে। কেউ যুদি মাল বেচে দে অয়, ইতারে জেলত, কতল গরা যাইবো। তে হানা ফানির রাট ফরি গেলে গই ইবা মুসিবত ন না? হঅ না? মুসিবত। এইল্লা আঁরার বড় হুজুর উগ্গোয় হঅদ্দে, আঁরে যে ন চিনে ইতে মেডির তলে বসবাস গরেদ্দে, মানে উঅরে তাই ন ফারে। ঠিক নে? হাম চলে দে এইল্লা। ইবা হঅদ্দে আঁল্লাই সূর্য ফইয্যন্ত থিয়াই থাইবো। হত্তর আসমানত্তুন কেঁচা ফেরেস্তা লাইম্মে চঅ। হনো ব্যক্তি যুদি হঅ আঁল্লাই সূর্য থিয়াই থাইবো, ইমান গেইয়ে গই। ইন কুফুরি। ইন কুফুরি, হঅ না। কুফুরি। আর উগ্গো কুষ্টিয়ার হারামজাদা, ছুরি মাছর ডিক্কে, কুষ্টিয়ার হারামজাদা। ইতে হঅদ্দে 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। বেনমাজি অলে এন খুশি অইয়ে দে। হঅদ্দে উগ্গোয়া ভোট দি জীবনর কাম। বেনমাজির লাই সার্টিফিকেট অইয়ে। আগুন হইল্লা বরবাদ অই গিয়ে গই। আর উগ্গোয়া আত তুলিয়েরে হঅদ্দে আল্লার লগে হতাবাত্তারা অই গিয়ে গই, এন্দুয়া অলরে স্বর্গ দিবো, আঁরারে জান্নাত দিবার লাই। হদ্দুর নিচে লামি গিয়ে গই চারে। এদ্দুর নিচে লামি যা ফরে না, অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু, ইয়ান তো উগ্গোয়া আঙ্গুলর ফেট ফান দেশ বাংলাদেশ। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবা হযরত ওমর রাদিয়াল্লাহু। ইবার হনো মূর্তির সামনে যাইয়েরে হনো সিজদা মাইরগে না? ও মূর্তি নমস্কার, ইবা হঅদ্দে কি দরকার? আইছো। আঁরগুন লই আঁর কিয়ামত চলে, তোরারে ডাইক্কে কেনে? আইছো। আরে নসিব। আচ্ছা, ইয়ুন দরকারি বিষয়গান আগে হই ফেলি। ফানি বন্ধ। কি বন্ধ? میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ۔ ওই লাইন আছে। তইলে ঘিরি ফেলাইল, হানা ফিনা কি গরি দিল? বন্ধ গরি দিল। বন্ধ গরনর ফরে উগ্গোয়া মুরিদান আনা সাগরর ফারত গেইয়ে দে উজু বানাইবার লাই। বুঝো? অনরা হনো বিরক্তি লার না? হতা উন বুঝত আইয়ের না? একবারে সহজ ভাষার ওয়াজ। এগুন ন বুঝিলে দুনিয়ার আর কিয়ার ওয়াজ বুইজ্জা ন। আনা সাগরর ফারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির উগ্গোয়া মুরিদান কি বানাইতো গেইয়ে? দেকের দে এডে উগ্গোয়া উগ্গোয়া লাগিয়েরে কিরগে। ঘিরি ফেলাইয়ে, আঁর বাজানে চা দঅ। তইলে আইয়ন, ওই বিশেষ গরি ঘিরি যেত্তে ফেলাইয়ে, আঁই এক্কানা উজু বানাইত ফাইরগুম না? হেই! হেডে মুসলমানর আত বাজিলেও নাফাক। আহা, হইলে ফাক অলা ফরি গেইয়ে সব এগুন। ইবা হঅদ্দে মুসিবতত এনা বাজি গেলাম গই। আইয়েরে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে হঅদ্দে, বাজান, এহন তো বড় সমস্যা অই গেল গই, এডে তো ঘিরি ফেলাইয়ে, হানা ফিনাও বন্ধ গরি দিয়ে। এডে মনে হঅদ্দে আঁরা থাইত ফাইত্তাম ন। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হঅদ্দে ভুল ন না, তোরা তো এই যে আঁর উদ্দি বিশ্বাস হারাই ফেলাইয়স। নুরুন নবীয়ে আঁরে মহাভারতর রাজা বানাইয়েরে ফাটাইয়ে দে। আঁরে যিবা লারিবো ইবা যাইবো গই দে। আমি খাজা গরিবে নওয়াজ কিয়ামত পর্যন্ত এই জাগার থেকে নূরের বাত্তি ছড়াইতে থাকবো। বড় গরি হঅ। বড় গরি হঅ না। ফানি হদয়। তুই উজু কালাম বানাইয়ুম হডে, গুসুল আসুল গরিগুম হডে? হদে চিন্তা ন গরিস। বেলায়তর থলি খুলা ফরের দেরি। বেলায়তর থলি। ইয়াল্লাই আঁরা সুন্নি আলেম অল, সুন্নি মানুষ অল, সুন্নি আশেক অল, যিবা অলি আল্লার বেলায়ত ফাইয়ে, ইবা মরার ফরে জিন্দা। শেরে বাংলা রহমতুল্লাহ আলাইহি বউত ওয়াবি ফেট্টো মলই অলে মোনাজারা গরি গিয়ে, তখন এলম কালামে কম ন আছিল। এলম কালামে ইতারাও ঠিক আছিল, কিন্তু ইতারা কয় দে 4 দিনে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, মাজারত যন বেদাত, জুলুস গরন বেদাত। শেরে বাংলা হুজুর রহমতুল্লাহ আলাইহি কয় দে বেগ্গুন জায়েজ, এইসব। ইবা জায়েজ কই দে রাইতর 3টা বাজে ইবারে জিয়ারত গরের। হন ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি, রাইতর 3টা বাজে অলে আশেক অলে কি রে? আর ইতে এতর মতন মরি গেইয়ে গই দে। চাইরগান টেঁরা ফইয্যন্ত নাই দে। নাই তো নাই। আর একদিন সমাজর বড় সর্দার সুতি উগ্গা মরি গেইয়ে, হদে জাগা তো নাই, মসজিদর ঢাকত হুজুররে যাইতে দিয়স, ইতারে দিবারে গলাই দিয়ে ফেইছো। ইয়ে গলাই দিল দিবারে। ইতার ফরে আর উগ্গুয়ারে গলাই দিয়ে, উইতে বিদেশত্তুন আই মানুষ উগ্গুয়া আইয়েরে হদ্দে, আঁরার বড় হুজুরর ওডা মোহতমরে হবর হন্দি দিয়ে? হদ্দে ইন্দি দিলাম, কিন্তু ইতার উদ্দে আরো দুয়া গলাইয়ে। তুই ইতারে তোরা সই সালামতে ন লাবি নে? হদ্দে ইতে তো ফুরা বেদাত হইয়ে, ইয়াল্লা টেঁরা উদ্দু আঁরা আইজে। জায়েজ হইতো না, 3 মাসে 6 মাসে ইতার হবর লইতাম, ফাতিয়া দিতাম, ওরস গইত্তাম, জিয়ারত গইত্তাম, ইতার হবর লইতাম, ইতে বেদাত হইয়ে যাতে বেগ্গুন আরাইয়ে। ভুলর ফাল্লা। ইয়াল্লা বেলায়েত ইয়ান বড় ডঁর জিনিস। ইয়ান সুন্নি অলে যারা ফাইয়ে, ও মরি অমর অইয়ে। ন মাতর কা? মরি? সগই এক এক মাজারত, ওই গোলাপ শাহর মাজারত সগই টিঁয়া, ইবা মেডির তলে গলাই লইয়ে, টিঁয়া খুঁজের না, এই ন মাতর না। টাকা ন খুঁজের, তো মানুষ গিরিলি দি ঠেলি গলাই দেদ্দে, এই সে হন নি। ঠেলিয়েরে গলাই দেদ্দে, জাঁড়া দি টিঁয়া খোঁজা ফরে দে দুয়া টাকা। জেঁতা দে, এই সে হ। ইবা জেঁতা জিন্দা ন, কবরর গইলদে জিন্দা। এই সে হন না? বড় গরি হ, সুবহানাল্লাহ। আচ্ছা, আইয়ুম। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, বেলায়েতর থলি খুলা ফরের দেরি। থলির মোবারকত আত দিয়ে, গুরা মিক্কা উগ্গুয়া হত্তি, হত্তি মানে বদনা, ন মাতর কা? হত্তি। হত্তি আঁরার গো হত্তি, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির হত্তি, উন আসমান জমিন ব্যবধান। বেলায়েত হত্তি। ধরো, ইবা লই যিয়ে। ইবা দিয়েরে আঁরা বেগ্গুন সারিত এরকম উজু, গুসুল বেক কাম অই যাইবো গই। মুরিদে হদুন কি হর? ইবা দি শুধু লাইনে বাজে এক বদনা লইতে অইবো। আনাসাগরত্তুন এক বদনা লইতে অইবো। যাইয়েরে গেইয়ে। এন গিরে গির গিয়ে দে আঁর ফুতাইনে। উজু তো বানাইতে ন দিলে, আঁরার বড় হুজুরে হইয়ে দে এক বদনা ফানি দিলে অইবো। যার গোয়ালর ভিতরে মাঝে মাঝে ভালা মানুষ থাকে তো। ধরো বেডা হদে ফিত্তরা যে চাই লইয়ে না, মাত্তর উগ্গুয়া হত্তিয়ে না। এক বদনা দি ফেলাছো না। ইবা দিয়েরে তো গোডা আনাসাগর ইসি ফেলে ভিতরে হইতে না। তে হদে চাই লইয়ে না ওডা, ফিত্তরা যে মাত্তর উগ্গুয়া হত্তি গুরা মিক্কে। আহা, অলি আল্লার চোখ, বেলায়েতুন নজর ইন হত্তর চোখ। অবাজি বদনা টদনা ধরিতে ইতে ন, তোঁয়ার আতে তুঁই এক বদনা লইয়েরে এনে এনে টানিবে ফইল্লের গো। আহা, সুবহানাল্লাহ হঅ না। টান ফইল্লে মারি গিয়ে দে। আজমিরেতে দয়াল খাজা কি খেলা খেলায় বলো, আজমিরেতে দয়াল খাজা আয়না সাগরের পানি ভরিল লোটায় বলো, আয়নার সাগরের পানি। উন শুধু মুসলমানে জানে তো ন, উন লাখুটি হিন্দু অলেও জানে ঘটনা এগুন। টান উগ্গুয়া মারি গিয়ে দে অবা, ইবা লই মাত্তর আই গিয়ে গই খাজা গরিবে নওয়াজর কাছে। দারোয়ান অলে বলে একজনে চেঁরা, একজনে চাই লইয়ে। হদে ওডা, ফইরন মেশিন লাগাইলে তলাত অইলে এক্কানা বাজা থাকে। এইল্লা নাই দে। এ কি দিবি হ? ফিত্তরাজরে কি জোয়াব দিবি? হদে জোয়াব ইয়ান আইদ্দে ফরে। খোদায় আঁরারে সারাই দে, আঁরা যে বত্তান ন গল্লই। কারণ আঁরা ইবার দারোয়ান আছিলাম দে। যেডে ফোক জগুদ্দো, কেঁড়া ব্যাঙুদ্দো গলইয়ে। আঁরা যে বদনাম ন গল্লই, ইয়ান শুকুরিয়া আদায় গরি গরি শুধু দুঁরিবি দে। ইবার নাম খাজা গরিবে। আহা। দারোয়ান বেয়াগুন আনাসাগর ছাড়ি ফিত্তরাজর কাছে যাইয়েরে ফোঁছি গিয়ে গই, "ও ফিত্তরাজ, নমস্কার।" ইতে হদে এগুন কি দরকার? তোরারে দিলাম দে আনাসাগর সই দিবাল্লাই, নিশ্চয় দরবেশ খাজা মঈনুদ্দিন চিশতি ইবা গেইয়ে গই। আঁই বুঝিত ফাইরগি, হদে ইবা গেইয়ে গই দে ন, ফানি গেইয়ে গই দে। কি বেজার দে। তো ফানি গেল কেনে, মেশিন লাগাইল কেনে? হদে মেশিন ন, এক ফোঁড়া বদনা। আহা। খাজা গরিবে নওয়াজ, টেনশনি হনো খবর উডি গেলে মানুষত্তে আতিক্কে ফানির ফিফাসা লাগি যায়গই। ন মাতর কা? টেনশনি খবর উনিলে কি লাগে? ফিফাসা লাগে, নইলে ফায়খানা ধরি যায়গই। এই যে হন নি? এক্কান না এক্কান অয়। ফিত্তরাজে হদে কিউন অলি গলা ফুয়াই যাইবার টাইম অইয়ে। ঘরত দুঁর দিয়ে দে হদে আঁত্তে আনলে এক গরা, গরাত্তুন এক গলস কিয়ান। দেখে দে গরার ইবা ইসা অইয়ে ভাই। গরার গো কি অইয়ে? ইসা অইয়ে। এত্তর উগ্গুয়া খাজা গরিবে নওয়াজ আইস্যে দে, ইয়ান এতদিন খবর ন অয়, সীমাবদ্ধ জাগাত আছিল। কিন্তু বিয়াদবি যেত্তে গরিগে, ফানি যেত্তে বন্ধ গরিগে, খানা যেত্তে বন্ধ গরিগে, খাজা গরিবে নওয়াজ হদ্দে, আঁই কিল্লাই আগাগোড়া বন্ধ ন গরিগুম না? গরুর দুধ বন্ধ গরি দিয়ে, নারিকলর ফানি বন্ধ গরি দিয়ে, কুশলর লস বন্ধ গরি দিয়ে, যত জাগার কুয়া আছে, ডোবা আছে, বিয়াগ্গুনর ফানি খালাস গরি দিয়ে। উচ্চ স্বরে বলুন, সুবহান। ঠিক নে? হা হা। এত্তর খাজা গরিবে নওয়াজ। এ হত হতর মোহতামিম, মাজারত ন যাইবা। মাজারত ন যাইবা। তো তোর ওরে বাই যাইতাম না? মাজারত ন যাইবা, ওরস ন গরিবা, ফাতিহা ন গরিবা, মিলাদুন্নবী ন গরিবা, মাজারত মইষ ন লই যাইবা। তো মাজারত মইষ লই যন বেদাত হলি, মাজারত্তুন যে মুর্শিদপুর দরবারত্তুন মইষ যে ফেট্টো চুরি গরি লই আলি, ডেকচিও যে চুরি গরি লই আলি, এতর ফেট দিয়েরে যে টইন্নুন আলগাই লই আলি, এগুন কেনে জায়েজ গল্লি? নন বেদাত হলি, চুরি গরি আনন গইল্লে জায়েজ মনে গল্লি। এগুন ন মাতর কা? ফরে হদ্দে।